చంద్రంలోన నీరంతా కన్నీరాయనే, గుండెల్లోన ప్రతి మూల నీ నుదుటిన ఉన్న ఈ బొట్టు కాపాడ్డానికే ఆ రోజు మా నాన్న ప్రాణం వదిలాడు. నన్నే కాల్చేనే, ఈ సుడిగాలి నిన్నెత్తుకెళ్ళి నన్నే కూల్చేనే. చంద్రంలో నా నీరంతా కన్నీరాయనే, గుండెల్లో నా ప్రతి మూలాని గొంతే మోగినే, ఉప్పు గాలి నిప్పై మారి నన్నే కాల్చేనే, ఈ సుడి గాలి నిన్నెత్తుకెళ్ళి నన్నే కూల్చేనే. మాటిస్తున్నాను జగన్నాథ్, చంద్ర నా బిడ్డతో సమానంగా కాదు, నా బిడ్డగా చూసుకుంటాను. ఈ రోజున నిద్ర కూడా ఈ ఇంట్లోనే పెరుగుతాడు. గౌతంతో సమానంగా ఈ ఇంటి బిడ్డగా నా కొడుకుగా పెరుగుతాడు. వేద మంత్రాలతో ఆ భగవంతుడి సాక్షిగా నిన్ను శాశ్వతంగా నా కొడుగ్గా దత్తత తీసుకోవాలనుకున్నాన్రా. నాన్న నాన్న, గాలిలో నీ మాటే, అలలపై నీ పాటే, ఎంత గాలిస్తుంది. ఈ చేతులతో నిన్ను పెంచాన్రా. నువ్వు అనాథవి కాకూడదని, నీకంటూ ఒక కుటుంబం ఉండాలని, నిన్నొక ఇంటివాణ్ణి చెయ్యాలని నీకు పెళ్లి చేద్దామనుకున్నాను. కానీ నాకు అదృష్టం లేకుండా పోయింది. నా పెద్ద కొడుగ్గా నాకు తల కురివి పెడతావనుకుంటే నాకంటే ముందే నువ్వు కడతేరిపోయి నా కన్నీళ్లను మిగిల్చావేంట్రా. రే, నీ పెళ్లిని కళ్ళారా చూద్దామనుకున్నాను. కనీసం నిన్ను కడసారి కూడా చూడలేకపోయాను. ఎందుకురా ఈ తండ్రికింత గుండె కోతను మిగిల్చావు? దేశం కోసం అమరుడవయ్యావని సంతోషించాలా? నా కుడి భుజం కూలిపోయిందని బాధపడాలా? ఏమండి, ఏడవకండి. మీరు ఏడిస్తే వాడు తట్టుకోలేడు. ఈ లోకంలో ఉన్న వాడి ఆత్మ శాంతించదు.